สวัสดีค่ะ สวัสดีทุกคนนะจ๊ะเด้อ มื้อนี้เฮาหลังจากเฮาเลิกงานนะคะทุกคน อยากก๋วยเตี๋ยวซดอิหยังฮ้อนๆ เนาะจ๊ะเนาะ ฝนตก ก็เลยอยากก๋วยเตี๋ยว ก็เลยแวะร้านก๋วยเตี๋ยวกันค่ะ หลังจากเลิกงาน มื้อนี้เฮาเลิกงานประมาณ 4 โมงครึ่งค่ะพี่น้อง ฝนก็ตกค่ะ ขับรถมาห้องอีก ฝนตก หิวข้าวตั๊วบาดนี้ค่ะทุกคน มาพอดีร้านก๋วยเตี๋ยวเปิดร้านประจำค่ะ ก็เลยแวะกินแหน่นิดนึงนะคะทุกคน มากินไปแนมทางไป เพราะว่าร้านก๋วยเตี๋ยวมันติดทางดำนั่นล่ะเนาะ ติดหนทางรถขี่ไปขี่มานะคะทุกคน ก็แนมเบิ่งแล้วก็แนมเบิ่งอยู่หั่นล่ะจ้ะ โห มีฮอดบักพริกบักถั่วนะคะ เพิ่นเตรียมให้ แล้วก็กะปินะคะทุกคน กินกับบักพริกปิ้งค่ะ เข้ากันปะโถเด้อ มาเด้อ มากินนำกัน แซ่บคักแซ่บแน่ โอ้ เต็มถ้วยเลยจ้ะทุกคน กินผู้เดียวเด้ นั่งกินอยู่ผู้เดียวพุ้น แนมเบิ่งทาง ไปขี่รถผ่านพุ้นก็แนมเบิ่งเด้อพี่น้อง มันเป็นอัตโนมัติเด้อพี่น้อง บ่แม่นว่าสิแนมเด้ แต่ว่าเสียงรถมานี่ก็คือมันต้องแนมเบิ่งนะ มันอัตโนมัติ มาเด้อจ้ะเด้อ มากินนำกัน แซ่บแซ่บเด้อจ้ะ ก๋วยเตี๋ยวเส้นเล็กจ้ะพี่น้อง หิวข้าวเนาะ ลงเวียนมาเลิกงานมาเฮาก็หิวแล้ว โห ไคแหน่ มาก่อนหมู่ ซ้ำว่ามาเปิดร้านให้เพิ่นหรือเปล่าพี่น้อง คนบ่ทันเข้านะ ปกตินะคนสิเต็มเด้ ดีแหน่เฮาเลิกงานมา เฮาก็เลยฟ้าว เฮาก็เลยแวะเลยน่ะนะ เพราะว่าเห็นมันว่าง มากินนำกันเด้อ ผู้ใดบ่ทันกิน แซ่บก็แซ่บเด้อพี่น้อง กินไปนำ เบิ่งหนังไปนำเด้อจ้า กินกับกะปิเข้ากันปะโถค่ะ ผู้บางคนเพิ่นบ่มักกินเค็ม เพิ่นก็ว่าบ่เข้ากันในกันนี่ผัก บางคนเพิ่นก็เด็ดใส่ค่ะพี่น้อง บางคนก็กินกับเนาะ แต่ว่าข้อยกินกับ ข้อยบ่ได้เด็ดใส่ เพราะว่าก็บ่ค่อยมักกินอันนี้ปานใดนะ แต่ว่ากินนิดหน่อยน่ะ กินได้อยู่จ้ะทุกคน นี่ เส้นเฮาเต็มถ้วยเลยค่ะทุกคน เส้นเล็กพุ้น แซ่บปะโถ เช็ดปากก่อนพี่น้อง โอ้ย เปื้อน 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 ว่าซั่น ติดเสื้อไว้ก่อนจ้ะ อู้ แซ่บคักแซ่บแน่ มาเด้อ มากินนำกัน ผู้ใดหิวข้าวก็มาเด้อจ้ะ อันนี้เส้นเล็ก เส้นเล็กเนื้อเปื่อยน้ำตกจ้ะพี่น้อง แซ่บคักแซ่บแน่ เป็นร้านประจำนะคะทุกคน ผู้ใดบ่ทันกินก็มา ไผบ่ทันกินข้าวก็มาเด้อ มาจ้า มาจ้า พุ้น ซดคำใหญ่ๆ ให้พี่น้อง กวาดรถมาอีกแล้ว แนมเบิ่งอีกแล้ว มันเป็นอัตโนมัติเด้อทุกคน มันบ่แม่นว่ามันสิอยากแนมเด้ แต่ว่าเสียงรถมา มันอยู่ติดหนทางเนาะ มันก็อยากแนมน่ะนะ กินไปก็แนมไป กินไปก็แนมไปอะพี่น้อง มาค่ะ แซ่บๆ เด้อ ฝากกดไลค์กดแชร์ให้แหน่เด้อพี่น้อง ฝากติดตามแหน่เด้อจ้าเด้อ ผู้ใด อันนี้ ฝากเบิ่ง ฝากติดตาม ฝากเม้นเป็นกำลังใจให้แหน่นะคะทุกคน เดี๋ยวนี้ ตอนนี้ก็ใกล้สิอิ่มแล้วพี่น้อง กินก็บ่เบิดดอก ได้หลายโพด เพิ่นให้หลายหลาย หรือว่าเฮาไปกินดุวะ เพิ่นก็เลยให้หลายพี่น้อง บ่ฮู้คือกันน่ะเด้ ลูกชิ้นก็เต็มถ้วยจ้ะพี่น้อง ลูกชิ้นเนื้อ มาจ้า ไปแล้วจ้า